นา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตรรัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมรดกธรรมปืนบ้านล้านนา มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุ๊ดเวลาตี 3 30 นาที เถิงตี 4 56 นาทีโดยประมาณ ก็อยู่ตวยกั๋นไป ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านอยู่ตวยกั๋นไป วันนี้ก็จะได้นำเอาพระสัทธรรมเตสนา น้ำธรรมกำสอน แห่งองค์สรีสัพพัญญูพระพุทธเจ้า ซึ่งเป๋นน้ำธรรมกำสอนแบบปืนบ้านล้านนา ได้มาเตสน์เตสนา หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับรับฟังกั๋น ตั้งแต่เวลานี้ไปจ๋นเถิงหมดเวลา ศรัทธาญาติโยมต้านตังหลาย ก็วันนี้ก็จะได้เตสน์เตสนาธรรมเจ้าคำหยาดฟ้ากุมาร ผูกถ้วนตี้ 16 เนาะ ศรัทธาญาติโยม วันนี้เป๋นต๋อนอวสานแล้วนะ เป๋นต๋อนอวสานแล้ว สำหรับธรรมเจ้าคำหยาดฟ้ากุมาร ก็วันนี้ก็จะจบแล้ว สำหรับธรรมกัปนี้ ธรรมเรื่องนี้ เพราะฉะนั้นก็เจิญจวนศรัทธาป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน ปี้ป้าน้าอา สาธุชนต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับรับฟังอยู่ ณ ขณะเวลานี้ ก็ตะกี้ก็ต้องขอสุมาอภัยครูบาอาจ๋ารย์ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็ได้เชื่อมต่อสถานีไป แต่มันเกิดขัดข้องก็คือสัญญาณอินเทอร์เน็ต ก็ได้พยายามแก้ไขก็คงจะปกติแล้วเนาะ ในก๋านออกรายก๋านในเจ๊าวันนี้ ก็จะได้เกาะศรัทธาญาติโยมต้านตังหลาย ก็ฟังกั๋น อยู่ตวยเป๋นกู้เป๋นกีมกั๋น หากว่ามีเวลาเหลือก็จะได้เปิดเครื่องวิทยุสดับรับฟัง มีเวลาเหลือก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้โทรมา เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา ก็มาผ่อธรรมก็ยาวเหมือนกั๋นนะ ศรัทธาญาติโยม สองหน้าเต็มเลย ธรรมผูกถ้วน 16 ต๋อนอวสานนี้ เนื้อเรื่องเนื้อความจะเป๋นจาใดก็เจิญจวน ป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับรับฟัง พระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ฟังนิยายบาทถ้อยจาดก ซอยเดิมอ่อนเปือกปี้ซ้อนหลายแหล่ แก่นแก่นแต่ซ้อนในกั๋น คนใดจั้งสาย ย่อมใจ๊ได้จุอันอัน จุ่งปากั๋นฟังตี้ เอาเป๋นตี้สอนตั๋ว เอาเป๋นขัวก๋ายรอด เวียงแก้วยอดเนรปาน ป๊นสงสารโลกใต้ ดังมักใฝ่ผาถนา จุมศรัทธามวลหมู่ จงพร่ำฮู้ยาวไป บัดนี้แด่เต๊อะ ตันโต มหาสันโต อันว่ามหาสันเจ้าอยู่เป๋นเก๊าเจ้าเมือง เมืองรุ่งเรืองใจ๋จา จุ่มไพร่ฟ้าเจยบาน สุขสำราญไขว่ครอง ภาพเขตตองราชธานีแลนา ตันตา ในกาละนั้นเล่า นางหน่อเนาวิมาลา ลูกพญายศยาว ผาแผ่นดาวปาราณสี อยู่ปุรีกว้างใหญ่ แดนเต้าไท้สังกัสสนคร ก็อาวรณ์เกิดรอดเถิงเต้ายอดปิตา ตังมารดายอดซอย ก็กล่าวถ้อยไข กำเซิ่งหน่อตะลงธรรม พวกเจ้าคือโคเก๊าขีดยาหน่อ ปุทธาน้อยนาฏ เกิดถ้อยวาดยาวไกล ว่าสมควรไปแต๊ไส้ ไปน้อมไหว้ขอขมากั๋น พิจารณาเมี้ยนแล้ว ก็บอกเต้าต๋นแก้วหอดจันทร์ ไขกำปันบอกเล่า ตั้งแต่เก๊าสุดปาย เต้าบุญผายสีหราช ก็โอกาสไขจา ว่ากั๋นจักไป ไปนาไปหาเจ้าฟ้าปาราณสี ปาเตวีหน่อเนา ไปก้มเก๊าขอขมา ว่าตังสองขาป้อแม่อันอยู่แก่เวียงใจ๋ ตางจักไป ไปนาย่อมเป๋นป่าอุกตาน ควรปากั๋นโอกาส หื้ออามาตย์แต่งหางยังมาจ๊างดังดา เอาโยธาหนุ่มเนาแวดล้อมเจ้า โตยไปหน่อจอมไต้น้อยนาฏ ฟังเต้าราชไขปันใจ๋ มันจมจื้นปีติตื่นยินดี ก็มาไขว่าตี้บอกเล่า หื้ออามาตย์เก๊าต่างตา ห้างดังดาจ๊างมาไว้พร้อมหน้าบัดเดี่ยวแลนา ปุณณเตวะเสกั๋นวันโลนลุงเจ้า อามาตย์เก๊าเตรียมใจ๋ ก็จะไขโอกาสบอกเจ้าน้อยนาฏ ต๋ามมีหน่อมุนียอดซอย ก็ปานางอ่อนน้อยวิมาลาจากผังกาผาสาท ขี่จ๊างอาจตั๋วมงคล นำรีบปนมวลมากออกไปจากเวียงใจ๋ เข้าดงไพรจะจ่ายไม้น้อยใหญ่เครือวาน ก็เกี่ยวหวานหย่อนหอย พ่องเป๋นดอกซอยหลายสี ขันธะมีหลายแหล่ ป้อแม่มีป้อมีลูกแผ่ ป้อต๋าพ่องมีสาขา หุ้มกว้างนกอยู่สังไปบน ไม้ไผ่สนหลายหลาก พ่องสูงมากเหลือใจ๋ ต้นถัดไปไปแน่สูงใหญ่กว่า ยังมีหน่อมุนีน้อยนาฏ ปาอามาตย์โยธา ด้านดงหนาเตือนตอง แดนเขตต้องดงไพร ลอดค่ำไหนกอดย่างแป๋งตูบจ๊างสาวนอน ก๋างดงดอนป่าเสา ก๋านหลอดเจ๊ายามงาย ก็ผ่านผายเตียวไต่ดันป่าใหญ่ดงตาล ได้เดือนกับสาวันบ่เศษ ก็ลอดเขตสีมาแห่งพญายศยาว ผาแผ่นดาวปาราณสี หน่อมุนีหนุ่มเนา ก็ปานางหน่อลาวิมาลา ขึ้นสู่ผังกาปราสาทแล้วอภิวาทอัญจุลี เอาดวงดีดอกไม้มีพร้อมไขว้เตียนคำ ย่อมือต่ำก้มเกล้าไหว้ ซึ่งเจ้าปิตาไขขิญากล่าวถ้อยว่า ลูกน้อย ลูกน้อยตังสอง อย่าผิดกองแบบเบาหอยฮีตเก่าเดิมตี้ อันปานีกระพากออกไปจากปาราณสี ขอสุมาเต๊าอย่าเป๋นบาปไม้มัวดำ ขอองค์คำป้อเจ้าตังหน่อเนา มารดาได้วางลาผายโผดงดเว้นโต้ษวางไป หื้อสายใจ๋ลูกหล้าป๊นกำกาจูประก๋าน ได้เจยบานจื้นจ้อยแด่เต๊อะ เมื่อนั้นเต๊าปาราณสีได้ยินว่าตี้กล่าวถ้อยแห่งนางยอดซ้อยวิมาลา พิจารณาตี้สันกึ๊ดสอดด้านยาวไป ว่านางสายใจ๋ลูกหล้า หนีไปหน้าคืนมา หากเล่าลาคิ้วโขดบ่ป่อยโต้ษวางปาน นางจอมขวัญลูกน้อยจักต๋ามก้อยมองเข บ่เป๋นดีไปหน้า แม่นจักข้าวำวายประโยชน์หลายน้อยใหญ่ บ่หอนได้จักหัน เฮาควรปันวางป่อยเว้นโต้ษถ้อยเคืองกา เต๊าผาบปาลายศอาจเกิดต้อยวาดในใจ๋แล้ว จากกำไปบอกเล่าว่า ดูราเจ้าหน่อเนาตังสอง แม้จะปองอยู่ไก๋นบน้อมไหว้ขอขมา ป้อนี้นาเกิดแล้ว อันว่าโต้ษลูกแก้วนักหลาย ป้อบ่หมายใส่โต้ษ จักผายโผดวางไป คือใส่ใจ๋ลูกน้อยได้จื้นจ้อยเจยบานแถมประก๋านนึ่ง ใส่สองป้อแม่ไท้นี้เล่าก็แก่เฒ่าไปวันวัน ป้อบ่หันผายแล้วมานั่งแต้นแก้วแตนป้อได้อยู่ตอนยาวไป คือเจ้าไตรไพร่น้อยได้จื้นจ้อยสันสันดีกั๋น เต๊าปาราณสีกล่าวแล้ว เจ้าหน่อแก้วตรัสลงธรรมก็ไขกำโอกาสว่า ดูราเต๊าราชปิตา อันว่าก๋านเยื่องนี้นา ตั๋วข้าก็เอาป้อว่าจุอันอันกั๋น ป้อไขปานกล่าวแล้ว สองลูกแก้วบ่เหลือกำ จักกระทำกู้เจื้อดังฝ่ายเอื้อคะนิงหมายแลนา ป้อเหย เมื่อนั้นเต๊าปาราณสี ได้ยินว่าตี้กล่าวถ้อยแห่งเจ้ายอดซ้อยคุณธรรม ก็ไขกำโอกาสบอกอามาตย์เตรียมใจ๋ว่า ต่อนี้ไปไปนาบ่เนินจ๊า 7 วัน จักหื้อหน่อตะลงทันน้อยนาฏเสวยราชย์แตนเมือง คือรุ่งเรืองแผ่กว้าง เกิดล่ำสร้างยาวไป จุ่งประก๋านฮ้องเป่าไปตั๋วดาวเมืองหลวง หื้อคนปันปวงหนุ่มเฒ่าได้ฮู้เก๊าขีดยาอามาตย์ต่างต๋ามบ่อนจากั๋น เจ้าฟ้าไขปันก็ประก๋านมวลหมู่เป่าฮ้องอยู่ไปมา พระประหลาดดาวขอกตังบ้านนอกในเมือง เสียงนั้นเนืองสันสาวอ่านฮ้องเป่าหากั๋นว่า เต๊าหอจั๋นเจ้าฟ้าจักเกิดเจ้าหน่อลามุนีเสวยปุรีสืบต่อได้สร้างก่อยาวไป หื้อจอมไตรมวลหมู่ไปจุมนุมอยู่สนามหลวง เล่นปันปวงกู้เจื้อต๋ามใฝ่เอื้อใจ๋หมาย หื้อคะนิงหมายน้อยใหญ่ไป หื้อไขว้จุคนคนเต๊อะเน่อ กั๋น 7 วันมาไขว้ คนน้อยใหญ่ญิงจายต่างผันผายมาสู่ในตี้อยู่เวียงใจ๋ เต๋มไปในไปนอก ภาพดาวขอกเมืองหลวง เล่นปานปวงกู้เจื้อ ต๋ามฝ่ายเอื้อใจ๋โหมเขาไปสม เป๋นหมู่เสียงดังอยู่เนืองนัน กั๋น 7 วันไขว่แล้ว ต้าวต๋นแก้วปาราณสี ก็คือหน่อมุนียอดซอย นางอ่อนน้อยวิมาลา นั่งอาสนะแต้นแก้ว อภิเษกแล้วเป๋นพญา แล้วใค่จะบอกเล่าว่า หื้อสองหน่อเฮาแตนเมือง คือรุ่งเรืองไป ไปหน้าเป๋นเจ้าฟ้าปาราณสี เตจะมีเรื่องลาภใจ๋ยะผาบ จุมปูจุมสันตะโหล หื้อขาดเคราะห์อุบาทว์หื้อคน สะปะกังวลอย่ามาใก้ เจ็บป่วยไข้อย่ามาปาน ก๋านต้าวผู้บานกล่าวแล้ว สองหน่อแก้วขุนทัน ก็ปากั๋นขับไหว้ต๋นต้าวไท้ปาราณสีแลนา โสโพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าบุญเศร้า คือคำหยาดก๋านได้เสวยราชย์เป๋นต้าว ผาแผ่นดาวปาราณสีราชธานี กว้างใหญ่สุขบานไขว่ ยิ่งใจ๋หน่อมุนีนายหนุ่มเนา ได้เป๋นเจ้าป้อสอง ในนครเรืองใหญ่กว้าง แตนตาตั้งจังกั๋นสนคร อันประวรเลิศแล้ว บัดนี้อยู่เวียงแก้วปาราณสี หน่อมุนียอดซอยก็สอนภายน้อยยิ่งใจ๋ว่า ดูราต้านตังหลายเหย มวลหมู่แม่นว่าใค่อยู่เจยบาน สุขสำราญบ่ขาด ตั้งแต่จาติปัจจุบันเถิงดับขันธ์ มวยมางจากโลกกว้างเมืองคน ได้เอาต๋นไปเกิดในของฟ้าเลิศคงสวรรค์ หรือผายผันไปสู่ในตี้อยู่เนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเคืองเข จงปฏิบัติดีจะใจ๋ จักสมใฝ่คะเนงในธรรมอันใดนั้นเล่า เป๋นตางเต้าไปรอดเวียงแก้วยอดเนรปาน คือมีญาณแจ้งส่องหันไขว่ของอริยสัจธรรม จงดาจ๋ำฟังตี้เฮาจักจี้จักไข ลำดับไปไปหน้า บัดนี้แลนา จัตตาริอริยสัจจะเน อันว่าสัจจะนั้นไส้จัดแบ่งไว้สี่ประก๋าน คือทุกขอริยสัจจะ ทุกขสมุทัยอริยสัจจะ ทุกขนิโรธาอริยสัจจะ ทุกขานิโรธคามินีปฏิปทาอริยสัจจัง ดังนี้แลนา อันว่าทุกขะนั้นไส้บ่มีไร้นำหน้า เกิดตุ๊กข์ยามเกิดมาเป๋นเก๊า ตุ๊กข์แต่เล่าเคืองเข ย้อนบ่มีข้าวน้ำข้าวของ ซ้ำวำวายมีข้าวหลายเหลือแล ตุ๊กข์ก็แผ่ตวยมาเป๋นตุ๊กขาหลายหลาก ย้อนปาดพรากเสียกั๋น ตุ๊กข์ปาหวานบ่หลาย ย้อนอยู่ใก้คนจัง เป๋นตุ๊กขังบ่น้อย ย้อนฝ่ายห้อยอันใด ปอยบ่ได้ดังใจ๋ ตกย้อนอยู่ใก้คนแป๋งตก ย้อนเปียตี้แฝงมาเข้า ตกยามแก่เฒ่าชรา ตุ๊กข์ยามจักมรณะ มวยม้างจากโลกกว้างสงสาร ตุ๊กข์หลายประก๋านนี้เล่า ปาดกล่าวจี้ว่าเป๋นตุ๊กข์อริยสัจจะแลนา สมุทัยะนั้นเล่า นักปราชญ์เจ้าไขจา คือตั๋ว ต้านหาดนั้นไส้ อันจักปาหื้อได้เคืองเขกั๋น ต้านหามีหลายหลาก ตุ๊กข์ก็หากตวยมากั๋น ต้านหาก้อยขาด ตุ๊กข์ก็ขาดหนีหาย ต้านหาหลายนี้ไส้ ปาดกล่าวไว้ว่า ทุกขาสมุทัยา อริยสัจจะแลนา ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าติโลกาจารย์ ตรัสผญาหลอดฮู้ ใผบ่อู้ไขขาน นำสัตว์ข้ามสงสารมวลมาก หื้อป๊นจากเคืองเขได้ ไขว่าตี้โอกาสว่ามารเข้าขาดนั้นไส้ คือหากมาได้ตั๋วตัณหาอันคึกหนานหยาบจ๊า จุ่งเอาธรรมกล้านี้เล่าตัดยัง หากก้าววำวายคืนอีกหาย ก้อยขาดหมดเสี้ยงขาดสันดาน ธรรมเจียงคานนั้นไส้ คือหากมาได้ทุกขนิโรธอริยสัจจะแลนา อันว่ากองปฏิบัตินั้นเล่าเป๋นตางเต้าไปสู่ในตี้อยู่เนรปาน ป๊นภัยมารหยาบจ๊า ตัณหากล้าจังไร เป๋นตางไปโลกกว้างบ่อาจอั้ง เคืองเขกองวัดดีนี้ไส้ มีจื้อไว้ว่าทุกขานิโรธคามินี ปฏิปทาอริยสัจจะ คือมรรคแปดนั้นเล่า บทถ้วนเก๊าจื้อสัมมาทิฏฐิ คือหื้อพิจารณาดี ขะก้อยหันถูกถ้อยกองธรรม อันว่าปาปกรรม อันหยาบจ๊าเป๋นบาปก้ากาลี อันว่าบุญนั้นมีเตี้ยงแต๊ บาปนั้นมีแน่ สัจจัง จัง ทุกขัง เอาหมายย้อนบาปไล่ลาวี ได้สุขีเตี้ยงเต้าย้อนบุญเก่าประมาทนั้นแลนา บทถ้วนสองนั้นไส้ มีจื้อไว้ว่าสัมมาสังกัปโป คือใจ๋กั๋วตางถอย มักใฝ่ค่อยตางดี เกิดใค่หนีกาพรากหนีจากกามคุณ อันเป๋นตั๋วหนุน คือได้ตุ๊กข์เอาไหม้เคืองเข็ญ บ่ปองเวรถือโต้ษ บ่ร้ายโหดมัวดำ บ่กระตำบาปกล้า บ่ค่ำค่าเขขานยังสัตตามวลหมู่ ใผกึ๊ดอยู่ดังนี้ หากแม่นตี้สัมมาสังกัปโปแลนา บทถ้วนสามนั้นไส้ คือหากมาได้สัมมาวาจา บ่มุสาจุหลอก จักอู้ออกไขกำ บ่หื้อผิดธรรมพระเจ้า อู้ออกเล่ากำใด คือเป๋นไปโดยซื่อ อย่าได้หื้อผิดศีล ดังอาจิณกล่าวถ้อย บ่กล่าวกำถ้อยปะโล สัมมาสังกัปโป บทถ้วนสี่ปาดกล่าวจี้จักไขว่า อย่ามีใจ๋หยาบจ๊า ฆ่าสัตว์ลุ่มฟ้านานา บ่ปาละตางถ้อย บ่ลักของใหญ่น้อยผู้อื่น อันเขายื่นยอปัน บ่มีใจ๋มันจื้นสู่ ลักเล่นจู้กามา มนุษย์สาน้อยใหญ่ กั๋นปฏิบัติได้ดังนี้ ปราชญ์กล่าวจี้ว่า สัมมากัมมันโตแลนา สัมมา อาชีโว มรรคถ้วนห้านั้นเล่า คนหนุ่มเฒ่าหญิงจาย อันจักขงขวายเลี้ยงไส้ หื้อตวยไต่กองศีล อันหากิ๋นเลี้ยงต๊อง แม่นจักจ่องกองต๋าม ตางมัวดำไม้หมาด ก็เว้นขาดหนีไกล ก๋านคนใดปฏิบัติได้ดังเอาไว้ไขมา จื้อว่าสัมมาอาชีโวแลนา สัมมาวายาโม เป๋นมรรคถ้วนหกนั้นไส้ คือมีเปียรจัดใจ๊นั้นนำ เปียรละปาปกรรมปางก่อน คือเปียรบ่ผ่อนจัดใจ๊ บ่หื้อบาปใหม่มีมาเปียรแสวงหา บ่หื้อเกิดไปเดือดล่วงลาย หมั่นขงขวายค้ำเจ้าฮักษาบุญเก่ายาวไป กั๋นคนใดนั้นไส้ปฏิบัติได้ดังนี้ จื้อว่ามีเปียรสี่ประก๋านแลนา สัมมาสันติมรรคถ้วนเจ็ดนั้นไส้ คนน้อยใหญ่หญิงจายมีสติหมายบ่ขาดบ่ประมาท รักษาพิจารณาคำเจ้าว่าเฮานี้เล่ามาเกิดเอาก๋ำเนิดเป๋นคน ก๋ายะต๋นเฮานี้บ่อาจจี้กฎหมาย เกิดแก่เจ็บต๋ายนั้นไส้บ่เว้นได้นำนา พิจารณากึ๊ดส่อต่อเต้ารอด สติปัฏฐานมีจายานุปัสสนาเป๋นเก๊า ตราบต่อเต้าธัมมานุปัสสนาแลนา ธัมมาสัมมาสมาธิมรรคาองค์ถ้วนแปดนั้นเล่า พระพุทธเจ้าเตสนาสอนมนุษย์สา น้อยใหญ่คือตั้งใจ๋ไว้ตั้งดี กรรมฐานมีล้ำเลิศ คือบังเกิดในใจ๋ หลีกหนีไก๋กิเลส อันเป๋นเก๊าเขตภัยมาร จ๋ำเริญฌานตังสี่ คือแจ้งถี่ขีดยา ผู้ใดนาปฏิบัติต๋าม ได้เป๋นกองงามนิสัย จื้อว่าสัมมาสมาธิแลนา อัฏฐังคิโกมัคโค อันว่ามรรคะตังแปดนิสัย คนน้อยใหญ่ปฏิบัติต๋าม จักส่งความใฝ่คอยประกาศก้อยกะไก๋ เป๋นตางไปรอดแล้ว ตี้เวียงแก้วนิรปานหนอ ตะลงญาหนุ่มเนาได้บอกเล่า จะสอนจาวนครมวลหมู่ อันฟังอยู่ใหญ่ๆ ตังหญิงจายน้อยใหญ่ ก็ยอมือไหว้สาธุก๋านแล้ว จะขานกล่าวถ้อยลาเจ้ายอดซอย คืนสู่ในตี้อยู่ไผมันแลนา อันว่ามหาสันเจ้าบุญบ่เศร้า จื้อเจ้าคำหยาดฟ้ากุมาร เป๋นเต้าผู้บานยศอาจ เสวยราชย์สองเมือง เมืองรุ่งเรืองแผ่กว้าง ไพร่ฟ้าอ้างเจยบาน สุขสำราญทั่วดาว ไขว้เขตเต้าปาลานนันเส หนอมุนีหนุ่มเนาเป๋นเต้าเจ้าหอคำ มีทัศราชธรรมบ่ขาดบ่ประมาท เสียนศีลเป๋นอาจิณเตี้ยงเต้ารอดแก่เฒ่า จราก๋านว่ามรณะกะพรากดาบจิตจากเมืองคน ก็ปาเอาต๋นไปเกิดในของฟ้าเลิศตุสิดา ส่วนจายาตังขาเว้นบาปกระจูปก๋าน หื้อได้ หื้อตานข้าวน้ำหวาน ถูกพร่ำปัจจัย มีศีลใสบ่ขาดบ่ประมาท กองธรรมภาวนานำต่อเจ้า รอดแก่เฒ่าจราก๋านว่ามรณะ มวยม้างจากโลกกว้างเมืองคน ก็เอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์แลนา สัทธาจาตกัง สมุทฐาเนสีสันธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเกล้าติโลกาจารย์ ไขนิทานจาติเก่าตั้งแต่เก๊าสุดปาย คือภิกขุตังหลายมวลหมู่ได้พร่ำฮู้ต๋ามมี พระมุนีต๋นสวักสวาดกั๋นจากจาติปางหลังมาเตียมยังจาตินี้ คือแจ้งตี้หันใส พระจึงไขบัดถ้อยเป๋นบทสอยโอสถนาคาถาว่า ตัตตาเตวทัตโต ภิกขเว ดูราภิกขุ ตังหลายอันเป๋นสายอริยะเจ้า ถูกกำเจ้าบำเพ็งธรรม อันว่างูเห่าดำกระสวกอยู่จอมปลวกกวางใหญ่ใต้ต้นไม้ ลุงโคนหน่อทศพลหนุ่มหน้าว ดันป่าเศร้าไปสู่ยังตี้อยู่ ลูกขามันโกธาเอาไม้ก็ผูกปิดใส่ บัดเดี่ยวปิดแล่นเร็วไววาด เจ้าเลยจิตขาดมรณา ในกาละนั้นไซร้ คือหากมาได้เตวทัตเถร ในกาละบัดนี้แลนา ตันตาพรหมาทัตโตมหานามา อันว่าต้าวปาราณสีเสวยปุรีใหญ่กว้างไพศาล เจยบานป้อนางนงคานยอดซ้อย งามจื้นจ้อยวิมาลา ในกาละนั้นไซร้ คือหากมาได้มหานามะ ในกาละบัดนี้แลนา ตาปโสสาลีปุตโต ส่วนอันว่าตาปสาฤๅษีบุญใหญ่อยู่ป่าไม้หิมพานต์ สอนมนต์คานบ่เศร้า คือหน่อพระเจ้าบุญนา ในกาละนั้นไซร้ คือหากมาได้มหาสารีบุตรเถร ในกาละบัดนี้แลนา สะโกอนุรุทโธ อันว่าขุนอินตาเจ้าฟ้าเล็งผ่อแน่จุมโป อันหน่อบุญจูมวยมั่งในป่ากว้างดงตาล รีบไพร่ผ่านจ้วยไว คือเจ้าได้ขึ้นมาในกาละนั้นไซร้ คือหากมาได้อนุรุทธเถร ในกาละบัดนี้แลนา ปันดังพญาเจ้าจ๊างผาแผ่นกว้าง รามตินครนั้นไซร้ คือหากมาได้กัสสปะเถร ในกาละบัดนี้แลนา ส่วนว่าปูจกาจาบาลนั้นเล่า หันนางหน่อหนาววิมาลา ถูกเครื่องกาเอาไม้เอามาเลี้ยงไว้เป๋นปุตติ หายเครื่องขีโศกเศร้าได้เตี้ยงเต้าตีกา ในกาละนั้นไซร้ คือหากมาได้พิทยาเถรแลนา ส่วนอันว่าปู่หมอยาเป๋วป่องฟ้า มีลูกหลานสองสะหลี โผดหน่อมุนีหนุ่มเนา อันถูกงูเห่าตอดต๋าย ได้จีวิตผายขึ้นมาในกาละนั้นไซร้ คือหากมาได้มหาโมคคัลลานะเถรแลนา ส่วนอันว่าจายผู้เฒ่าอันอยู่เฝ้าสวนอุทยาน เก็บดวงบานดอกไม้ไปถวายต้าวไตรปุรีหน่อมุนียอดซ้อย เป๋นนกน้อยสกุณา ไปกิ๋นผลาลูกไม้ ถูกแหวใส่กังกา ในกาละนั้นไซร้ คือหากมาได้อัญญาโกณฑัญญะเถรแลนา ปันดังปุคคละธาตุนั้นเล่า จ้วยหน่อพระเจ้าบุญใหญ่ อันเสนาไล่ตวยไป ป๊นจากโพยภัยไม้หมาด ได้นางนาฏสุวรรณา เป๋นจายากู้คอย ในกาละนั้นไซร้ คือหากมาได้พญาปเสนทิโกศลราชาแลนา ส่วนว่าพญาสีหราชา อันเป๋นพญาเจ้าจ๊างในเมืองกวางสังกัสสนคร อันพระบวรอันใหญ่ในกาละนั้นไซร้ คือหากมาได้พญาสุปปุทธะในกาละบัดนี้แลนา อันว่านางวิมาลาหน่อหนาวลูกเต้าเจ้าปาราณสี หนีจากปุรีตี้อื่นกับเจ้ากิ๋นกู้ตะลงยาน กำตั๋วหารจากลากได้ปาดผ้ากายกาปายลูนมาเมื่อนา เป๋นจายาตวนหานำนาในกาละนั้นไซร้ คือหากมาได้นางวิสาขาแลนา ปันดังนางสร้อยคำมา ลูกหมอยาเป๋วปองฟ้ากับนางหน่อหล้าจื้ออุสา สองบุญนาเป๋นน้องเกิดฮ่วมต๊องเดียวกั๋นมา บุญตันส่งอยู่ได้เป๋นกู้ฮ่วมซ้อนกับเจ้าน้อยอ่อน ปุทธาเป๋นจายาตวนสาวสองและสามแลนา ลำดับนั้นไส้ เกิกหากมาได้นางเขมาภิกขุณี ผู้มีศีลดีเลิศแล้วกับนางหน่อแก้วอุปาละวรรณาภิกขุณี ในกาละบัดนี้แลนา สุวรรณกิสาโคตมี อันว่านางสุวรรณาหน่อเหนาลูกปู่เฒ่ากาลัตถา ผู้เป๋นจายาตวนสี่ในกาละนั้นไส้ เกิกหากมาได้นางกิสาโคตมีในกาละบัดนี้แลนา ธนาจายะเศรษฐีสุทโน อันว่าจายะธนาเศรษฐีเข้าของมีหลายแล กระตำบุญแผ่ยอดตาน ตานแก่คนผานกั๋นอยากตกลำบากอนาถา ในกาละนั้นไส้ เกิกหากมาได้พญาสลีสุโธทนะมหาราชา ป้อพระตถาคตา สุนันทาสิริมหามายา ส่วนนางสุนันทายอดซอย มีลูกบ่มีลูกน้อยกับต๋น สร้างกุศลจะใจ๋ก็ได้ลูกไว้ดังปรารถนา ในกาละนั้นไส้ เกิกหากมาได้นางสลี มหามายาแม่พระตถาคตะ ในกาละบัดนี้แลนา ยโสธรา อันว่านางสุวรรณปิมปาน้อยนาฏ ลูกท้าวราชราชา เอานกมาเลี้ยงไว้ในผาสาทใหญ่หอคำ บุญหลังตำเติมเข้าเป๋นเตวีเก๊ากว่าหมู่ จึงได้อยู่ตี้กาในกาละนั้นไส้ เกิกหากมาได้นางยโสธราในกาละบัดนี้แลนา สุวรรณกุมาโร และกุโร อันว่าเจ้าสุวัฒนกุมาร อันเป๋นหลานน้อยนาฏแห่งท้าวราชสังกัสสะราชา ในกาละนั้นไส้ เกิกหากมาได้ราหุลเถระในกาละบัดนี้แลนา เจ้าคำหยาดฟ้ากุมาโร อาหะเมวะโลกนาโถ อันว่าหน่อโพธิสัตว์เจ้าบุญบ่เศร้า คำหยาดฟ้ากุมารแอ่วดงดานป่าไม้ งูเห่าใหญ่ดงดำ มีพิษยำสับตอดต๋ายมวยมอดเป๋นเพ บุญหลังมีใจ๋จาได้จีวิตกว่าคืนมา ก๋ายเป๋นสกุณาแถมเล่า ได้โศกเศร้าหลายตี้ ได้เป๋นดีหลายเตื้อ อยู่ลางเลื้อหลายหน บุญบันดลจ้วยกำ ได้ล่วงล้ำมารภัย ได้เป๋นเต้าหอดใจ๋ ยศอาจเสวยราชย์สองเมือง เมืองรุ่งเรืองแผ่กว้างไป ฟ้าอ้างตี้กาในกาละนั้นไส้ เกิกหากมาได้พระตถาคตะต๋น เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามแลนา เสสาจนาปุทธปริสา ส่วนเสนาอามาตย์ปัจจาราชญิงจาย มีหลวงหลายมวลหมู่ อันตั้งอยู่ต๋ามธรรม บ่กระตำกรรมบาปอันกึกหยาบนานา ในกาละนั้นไส้ เกิกหากมาได้ปุทธปริสาตังสี่ คือภิกขุภิกขุณี อุปาสกะอุปาสิกาแห่งพระตถาคตะ ในกาละบัดนี้แลนา ตุมเห ภวันตา อันว่าต้านตังหลายมวลหมู่ อันนั่งอยู่นำหน้าฟังธรรมมาแต่เก๊าตลาบต่อเต้าสุดปาย เปือกปีหลายซ้อนๆ แก่นแก่นล้อน ยังมีพิจารณาดี ตี้สันกึ๊ดสอดดัน ขันสายบทบาทใดเป๋นปี จุ่งละไว้นี้อาราม บทใดงามควรใจ๋ จุ่งเมียดไว้กับตั๋ว เอาเป๋นขัวคำไต่ หื้อป๊นโลกไตรโลกา แม่นผาถนาใค่ได้เจ้าฟ้าอริยะเมตไตร อย่าหนีไก๋จากธรรม เตี้ยมสงกำใฝ่อ้าง บ่หวิดว้างไก๋กา ก็ขอสถานใหญ่น้อย ได้อยู่จืนจ้อยเจยบาน โลกาหารพยาธิอย่ามาปาด อินทรีย์สวรรค์สดี คำเจ้าตังหนุ่มเฒ่าจายญิง แด่โต นิทธิตัง ขิยา สังวรรณนาวิเศษจา ของเขตเจ้าคำหยาดฟ้า กุมารผูกถ้วนตี้ 16 ปริโยสาร ก็บริมวลกาละกวน ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรมเจ้าคำหยาดฟ้ากุมารผูกถ้วนตี้ 16 ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย โอ้ ก็ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยม ก็ยาวเหมือนกั๋น สองหน้าเต็มเลย มาเหลียวผ่อเวลาก็ยังมีเวลาเหลือปอสมควรตี้จะได้อู้ได้จ๋า ได้เล่าความเป๋นมาเป๋นไป เนื้อหาใจ๋ความสำคัญของธรรม เจ้าคำหยาดฟ้ากุมารผูกถ้วนตี้ 16 นี้ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้สดับฮับฟัง อันว่าธรรมเจ้าคำหยาดฟ้ากุมารผูกถ้วนตี้ 16 นี้ ก็หลังจากตี้เจ้าคำหยาดฟ้าเนาะ ได้ขึ้นครองราชย์ครองเมือง รามตินครแล้วก็กึ๊ดว่าจะปาเอานางวิมาลานี่ อยู่ในเมืองสังกัสสนครเนาะ บ่ใจ้รามตินคร จะปาเอานางวิมาลานี่ ปิ๊กบ้านปิ๊กเมือง ไปหาป้อพญาเมืองปาราณสี ก็เลยปาเอานางเตวีนี่ได้เดินตางไป ใจ๊เวลาอยู่เดือนกับ 20 วัน ได้บุกบุ่นดั้นยังป่าดงพงไพร เดินตางไปลัดสัตว์สิ่งหิ่งห้อย ลัดป่าลัดเขา มืดตี้ไหนนอนตี้หั้น เปื้อตี้จะเดินตางไปเถิงยังเมืองปาราณสี ใจ๊เวลาอยู่เดือนกับ 20 วัน ศรัทธาญาติโยมต้านตังหลาย เมื่อไปเถิงยังดินแดนของป้อเจ้าพญาเมืองปาราณสีแล้วนี่ ก็ปากั๋นเอาเครื่องสักการะปู๋จาไปขอสุมา ยังป้อพญาว่าลูกข้าตังสองนี่ ได้กระตำผิดแผกเบ้าโบราณ ได้ปากั๋นหนีไป ทำหื้อได้เป๋นขุ่นข้องหมองใจ๋ของป้อพญา ก็เลยปากั๋นมานี่ขอขมาลาลดโต้ษ ขอป้อเจ้านี่ ได้อดโต้ษ ได้หื้ออภัยโต้ษแก่ผู้ข้าตังสอง อย่าหื้อได้เป๋นบาปเป๋นกรรมกับต๋นตั๋วแห่งลูกตังสอง เมื่อนั้นนี่พญาเมืองปาราณสีก็เลยว่า โอ้ สูตังสองนี่ มาก้มเกล้าขอขมาแล้วนี่ ก็ได้มีจิตใจ๋ตี้ฮู้สึกผิดอยู่ เถิงแม้ว่ามันจะเมินนานหลายปี๋มาแล้ว แถมยังนี่ โอ้ ป้อแม่นี่ก็บ่ตี้จะโขดลูกได้เนาะ บ่ตี้จะโกรธลูกได้ แต่มันก็น้อยเนื้อต่ำใจ๋อยู่ ก็เลยได้บอกไปว่า ป้อนี่ก็อนุญาตป๋งปัน บ่ได้ผิด บ่ได้โขดอะหยังลูกนักหนา เพราะว่าเมืองปาราณสีนี่ บ่มีคนตี้จะสืบทอดเนาะ จะสืบทอดแตนเมือง ก็เลยได้จะหื้อลูกนะ ได้ขึ้นบ้าน ปกบ้านป้องเมือง ได้เป๋นเจ้าพญาเนาะ เมืองปาราณสีสืบจากป้อต่อไป แล้วก็หื้อเสนาอามาตย์ประชาราษฎร์ญิงจายไปป่าวประกาศ หื้อคนญิงจายใหญ่น้อย ได้มาประสุมจุมนุมกั๋นตี้ลานหลวง ตี้ก๋างสนามหลวงหั้น คนตังหลายก็มาประสุมจุมนุม มากั๋นได้ 7 วันแล้ว พญาเมืองปาราณสีนี่ก็ได้ป่าวประกาศว่าจะสละราชสมบัติ ไว้หื้อเจ้าคำหยาดฟ้ากับนางวิมาลานี่ ได้เป๋นเจ้าฟ้ามหากษัตริย์ปกบ้านป้องเมืองไป เจ้าคำหยาดฟ้านี่ก็เป๋นเจ้าพญาเนาะ ปกบ้านป้องเมืองสองเมือง ก็คือเมืองสังกัสสนคร แล้วก็เมืองปาราณสี เจ้าคำหยาดฟ้ากุมารนี่ได้ขึ้นครองราชย์ครองเมืองแล้วนี่ ก็ได้ป่าวประกาศหื้อคนตังหลายนี่ บอกว่า กั๋นว่าสูเขาตังหลายนี่อยากจะหื้อบ้านเมืองนี่ได้อยู่เย็นเป๋นสุข บ้านเมืองก๊าขายดีจาใดก็หื้อสูต้านตังหลาย ได้ปากั๋นฮักษาศีล ได้ปากั๋นปฏิบัติธรรม ต๋ามน้ำธรรมกำสอนแห่งองค์สรีบวรสัมมาสัมพุทธเจ้า บ้านเมืองก็จะอยู่ดีมีสุข บ้านเมืองก็จะร่มเย็นเป๋นสุข บ่มีภัยอันตรายตังหลาย ได้มาทำหื้อบ้านเมืองเนาะ ได้อันตรธานเกิดภัยตังหลาย เพราะว่าคนในบ้านในเมืองบ่อยู่ต๋ามถ้อยต๋ามกำ แล้วเจ้าคำหยาดฟ้าก็ได้สอนว่า กั๋นว่าใค่รอดยังจั๊นฟ้ามหาเนรปาน ก็คือได้ปฏิบัติต๋ามอริยสัจธรรมแปดประก๋าน แล้วก็ก๋านตี้เฮานี่จะมีสัจจะ ก็คือว่าอริยสัจธรรมนี่เปิ้นมีแบ่งอยู่สี่ประก๋าน คือตุ๊กขะอริยสัจจะ ตุ๊กขะสมุทัยอริยสัจจะ ตุ๊กขะนิโรธอริยสัจจะ แล้วก็ตุ๊กขะนิโรธคามินีปฏิปทาอริยสัจจะ อันนี้เป๋นบาลีคืออริยะตังสี่ ตุ๊กขะนี่ศรัทธาญาติโยม เกิดมาก็เป๋นตุ๊กข์ ใหญ่มาก็เป๋นตุ๊กข์ เฒ่าชะแลแก่ชราก็เป๋นตุ๊กข์ ต๋ายไปก็เป๋นตุ๊กข์ โอ้ เป๋นตุ๊กข์หมด ศรัทธาญาติโยม เมื่อเป๋นตุ๊กข์แล้วเนี่ย จะเยียะจาใดหื้อได้รอดป๊นเนาะ จากความเป๋นตุ๊กข์ ก็ต้องมี ต้องฮู้จักตุ๊กข์นี่ ศรัทธาญาติโยม อันใดตี้มันเป๋นตุ๊กข์นี่ ตุ๊กขะอริยสัจจะ ก็ฮู้จักคำว่าตุ๊กข์ก่อน อันใดตี้มันเป๋นตุ๊กข์ ก็หื้อฮู้ว่าอันนั้นเป๋นตุ๊กข์ เพราะฉะนั้นนี่ เมื่อเฮาได้หันความเป๋นตุ๊กข์แล้วนี่ เฮาก็จะได้หันดวงต๋าหันธรรมว่าอันนั้นเป๋นตุ๊กข์ อันนี้เป๋นตุ๊กข์ เยียะจาใด เฮาจะได้รอดป๊นเนาะ จากก๋านเนาะ เป๋นตุ๊กข์นั้น ก็คือตุ๊กขะนิโรธะเนาะ ตุ๊กขะสมุทัยอริยสัจจะ ความเป๋นตุ๊กข์นี่ ศรัทธาญาติโยม ก็ต้องมีก๋านเดินตาง ก็คือหนตางตี้จะป๊นจากอันเป๋นตุ๊กข์ ก็พิจารณา เนาะ พิจารณาจีวิตของเฮาตี้เกิดมานี่ก็เป๋นตุ๊กข์ เยียะใดจะได้รอดป๊นจากความเป๋นตุ๊กข์ ก็ต้องปฏิบัติต๋ามหนตางแปดเส้น ตี้พระพุทธเจ้าได้บัญญัติไว้ ก็คืออริยมรรคหนตางแปดเส้น ก็คือสัมมาทิฏฐิเป๋นอันดับแรก ก็คือก๋านพิจารณาหื้อถูกหื้อต้องต๋ามกำลองของธรรม มีความหันอันถูกอันต้องต๋ามธรรมกำสอนแห่งพระพุทธเจ้า เมื่อมีความเห็นได้ถูกต้องแล้วนี่ เฮาก็จะตั้งเป้าหมายในชีวิตอย่างถูกต้อง เป๋นสัมมาทิฏฐิ บ่ใจ้เป๋นมิจฉาทิฏฐิ มิจฉาทิฏฐิก็คือว่าเป๋นความเห็นตี้ผิด ต่อมานี่ก็คือว่าสัมมาสังกัปโป หนตางเส้นตี้สอง หื้อมีใจ๋ได้กั๋วบาปกั๋วเวร บ่ค่ำขาลาวี ยังฆ่าสัตว์ตัดจีวิต สัตว์ตั๋วน้อยตั๋วใหญ่ หื้อเอาใจ๋หนีห่างออกมา อันต่อมาก็คือ สัมมากัมมันโต เนาะ ก๋านงานอันชอบ อย่าหื้อได้ไปจุไปหลอก สัมมาวาจ๋า สุมาเต๊อะเนาะ สัมมาวาจ๋า อู้ดีอู้ชอบ อย่าไปจุไปหลอกเปิ้น กำอันใดดีก็อู้ กำอันใดตี้มันบ่ดีก็ดักไว้เหีย เนาะ กำบ่มีแป๋งใจ้ กำบ่ใหญ่แป๋งเอา ก็สมควรตี้จะละ อันตี้สี่นี่ ศรัทธาญาติโยมต้านตังหลาย เมื่อได้อู้เถิงสัมมาวาจ๋าแล้วก็เป๋นสัมมากัมมันโต เนาะ สัมมากัมมันโตนี่ก็คือว่า ก๋านตี้ได้กระตำอันใดตี้มันผิดศีลผิดธรรม ก๋านงานอันใดตี้มันผิดศีลผิดธรรม ก๋านประพฤติปฏิบัติตี้มันผิดศีลผิดธรรมก็หื้อเว้น สัมมาอาชีโว เนาะ อาชีพเลี้ยงตนเลี้ยงตั๋วก็หื้อเป๋นอาชีพตี้สุจริต บ่ไปก๊ายาเสพติด บ่ไปลักของเปิ้น บ่ไปจุล่ายหลอกลวง บ่ไปปล้น บ่ไปจี้ บ่ไปฆ่า อันนี้คือต้องมีอาชีพตี้ดี อันต่อมาก็คือสัมมาวายาโม นี่หื้อมีความเปียร เปียรตี้จะละบาปละกรรม เปียรตี้จะละสิ่งบ่ดีบ่งามในตนในตั๋ว เปื้อตี้จะได้หื้อตนตั๋วนี่บริสุทธิ์ จะได้ไปเกิดอยู่ในจั๊นฟ้ามหาเนรปาน ต่อมาคือสัมมาสติ สัมมาสติ ต้องมีสติ จะได้บ่ประมาทในชีวิต ถ้าคนเฮาบ่มีสตินี่ โอ้ อยู่ตี้ไหนก็มีแต่ความประมาท ทำก๋านทำงานก็บ่สำเร็จ ทำก๋านทำงานก็มีแต่ลุแต่เสีย ก็เพราะว่าบ่มีสติ เวลาเฮาขับรถนี่มันขาดสติก็ไปจนเปิ้นพ่อง เกิดอุบัติเหตุ เฮาเดินเฮาบ่มีสติ เฮาก็ไปค่องไปต้าวไปล้ม สะดุดหั้นค่องหั้น จนหั้นจนนี่ นี่คือบ่มีสติ ถ้าเฮามีสติเหียยังนี่ โอ้ ศรัทธาญาติโยมต้านตังหลาย มีสติฮู้เต้าตันความตุ๊กข์ มีสติฮู้เต้าตันคนโกง เฮาก็จะอยู่ได้อย่างมีความสุข เมื่อมีสติแล้วนี่ ศรัทธาญาติโยม เฮาก็จะเกิดสมาธิ สมาธิก็คือความตั้งมั่น ศรัทธาญาติโยม ความตั้งมั่นเกิดขึ้นในจิตในใจ๋ นี่ก็ต้องควบคู่กั๋นไป อันนี้เป๋นหนตางแปดเส้นตี้พระพุทธเจ้าได้วางไว้หื้อกับเฮาต้านตังหลาย แล้วธรรมแปดเส้นนี้หันได้จากตี้ไหน ก็หันได้จากตี้พระธรรมจักรกัปปวัตตนสูตร ตี้พุทธเจ้าได้ตรัสเตสนาธรรมกัณฑ์แรก โปรดปัญจวัคคีย์ตี้ป่าอิสิปตนมิคทายวัน เพราะฉะนั้นหนตางแปดเส้นนี้ก็เป๋นหนตางเนาะ จะนำไปสู่ความเป๋นอริยะ เป๋นบุคคลตี้ดีเนาะ เป๋นบุคคลตี้ประเสริฐ อันนี้ก็คือเป๋นกำสอนของเจ้าคำหยาดฟ้ากุมาร เจ้าคำหยาดฟ้ากุมารกับนางวิมาลานี่ ก็ได้ปกบ้านป้องเมืองอยู่เสวยเมืองปาราณสี จ๋นเถิงอายุได้แก่เฒ่าชรามา ก็ได้ต๋ายจากโลกนี้ ไปสู่โลกหน้าก็ได้ไปเกิดอยู่บนจั๊นฟ้าตุสิตานะ เกิดอยู่ในจั๊นฟ้าตุสิตา เพราะฉะนั้นก็ธรรมผูกนี้เปิ้นก็อู้ไปเถิงยังจาติเก่าของพุทธเจ้าคนนั้นเกิดมา ต๋ายแล้วก็มาเกิดเป๋นใผในจาตินี้เนาะ อันนี้คือธรรม คือธรรมตี้สรุปหื้อกับศรัทธาญาติโยม ส่วนสุดท้ายนั้นก็เกิดเป๋นใผก็ศรัทธาก็คงจะฟังฮู้เรื่องอยู่ก้าเนาะ ว่าคนใดเกิดเป๋นใผ ต๋นใดเกิดเป๋นใผ ก็นางวิมาลาก็ได้เกิดมาเป๋นนางยโสธรา สุวัฒนกุมารก็ได้เกิดเป๋นเจ้าราหุล เจ้าคำหยาดฟ้าก็ได้เกิดมาเป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า สมณะโคดมของเฮาตี้เฮาได้กราบได้ไหว้ เป๋นพุทธเจ้าต๋นตี้สี่ในภัททรกัปนี้ ต๋ามตี้เปิ้นว่าไว้ ในภัททรกัปนี้จะมีพระพุทธเจ้ามาตรัสเตสนา ได้มาตรัสผญาสัพพัญญูตญาณห้าพระองค์ ต๋นปัจจุบันนี้เป๋นต๋นตี้สี่เนาะ เหลือพระศรีอริยเมตไตร จักมาเป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าต๋นต้วนห้า ในกาละเนาะ ในกาละต่อจากนี้ไป อันนี้ก็เป๋นธรรมเจ้าคำหยาดฟ้ากุมาร จบละนา ศรัทธาญาติโยม จบแล้ว 16 ผูก วันปุธหน้านี่จะเป๋นธรรมเรื่องใด ก็ศรัทธาญาติโยมติดต๋ามฮับฟังกั๋นไป อยู่เป๋นกู้เป๋นกีมกั๋นไป จะไปละกั๋นเตื้อนา เนาะ จะไปละไปลืมกั๋นเตื้อ ลุกเจ๊ามาก็หมุนวิทยุนอนฟังไป เหงาหลับพ่อง งีบหลับพ่อง สะดุ้งตื่นมาก็มาฟังไป เนาะ ศรัทธาญาติโยม อยู่เป๋นกู้เป๋นกีมกั๋นไป ศรัทธาก็เป๋นกู้ตุ๊เจ้า ตุ๊เจ้าก็เป๋นกู้ศรัทธา ได้นำเอาพระธรรมเตสนา ได้มาเตสน์ ได้มาอู้มาจ๋าเป๋นกู้เป๋นกีม ได้มาเป๋นสติเตือนอกเตือนใจ๋หื้อกับศรัทธาญาติโยม ต้านสาธุชน เอาบ่หื้อได้เสียเวลาเนาะ ก็จะอู้มงคลชีวิตเหียสักอันสองอันเนาะ อันก็บ่จบง่ายอะ ศรัทธาญาติโยมเนาะ อันก็บ่จบง่ายอะ วันนี้จะนำเสนอมงคลชีวิตเนาะ 38 ประการ ข้อตี้ 22 คารโว ก๋านทำความเคารพเป๋นมงคลอันสูงสุด คาระโว กาละโว นี่อันเดียวกั๋น ถ้าคนเมืองเฮาว่า กาละโว กาละวะ เนี่ย มีความเคารพนับถือ ก๋านแสดงความเคารพนั้นนี่เป๋นก๋านแสดงออกเถิงความเป๋นกัลยาณชน แปลว่าคนดี ทุกชาติ ทุกศาสนา ทุกภาษา มีวัฒนธรรมในก๋านแสดงความอ่อนน้อม ก๋านทำความเคารพบ่ว่าจะเป๋นก๋านเคารพในแง่ของสิ่งตี้เป๋นธรรมชาติ ในแง่ของสิ่งศักดิ์สิทธิ์ในตางพระพุทธศาสนาของบุคคล เพราะฉะนั้นนี่คนในสังคมไทยนี่มีก๋านแสดงความเคารพซึ่งกั๋นและกั๋น ซึ่งประเพณีวิถีชีวิตของคนเฮาชาวไทยชาวพุทธ ก๋านแสดงความเคารพนั้นจัดว่าเป๋นเสน่ห์ของคน อย่างเช่นว่าเฮากล่าวว่าแถมคน แถมคนนี้ช่างเหลือเกิน ไม่มีสัมมาคารวะ เนาะ โอ้ บ่าน้อยนี่บ่มีสัมมาคารวะ เตียวก๋ายหัวคนใหญ่ หันคนใหญ่แล้วบ่ไหว้ บ่มีสัมมาคารวะ สัมมาคารวะนี่ก็แปลว่าก๋านฮู้จักทำความเคารพโดยดีโดยชอบ กำว่าโดยดีโดยชอบนั้นก็หมายเถิงว่า ก๋านเข้าหลักต๋ามประเพณีวัฒนธรรม ซึ่งประเพณีวัฒนธรรมของคนไทยนั้นนี่ ก็มีก๋านเคารพจ๋ำแนกอยู่เป๋นสองประก๋าน คือต่อปูชนียสถาน แล้วก็ต่อปูชนียบุคคล ก๋านเคารพต่อปูชนียสถานนะ เวลาเฮาเข้าไปในวัดในวา ในโบสถ์ในวิหารลานเจดีย์ ชาวพุทธก็มีปกติตี้จะแสดงความเคารพต่อสถานตี้ คือว่าเวลาใส่เกิบเฮาก็ต้องถอดเกิบ เวลาใส่หมวกก็ต้องถอดหมวก ใส่แว่นต๋าดำก็ต้องถอดแว่นต๋าดำออก หรือว่าก๋างจ้องก็ต้องเก็บจ้อง หูบจ้องไว้ เป๋นก๋านแสดงความเคารพต่อสถานตี้ โดยธรรมเนียมของคนไทย คนไทยอยู่ตี้ไหนก็ย่อมฮู้จักสัมมาคารวะ ก็หมายถึงว่าทำความเคารพหื้อถูกหื้อต้องต่อเหมาะสมต่อพระรัตนตรัย ต่อพระแก้วเจ้าตังสามประก๋าน ได้แก่วัตถุสามประก๋าน คือสัตถุคารวตา ก๋านทำความเคารพต่อพระศาสดา ธรรมคารวตา ก๋านทำความเคารพต่อพระธรรม สังฆคารวตา ก๋านเคารพต่อพระสงฆ์ เมื่ออยู่ต่อหน้าพระพุทธ พระธรรม พระสงฆ์ แก้วเจ้าตังสามประก๋าน เฮาบ่แสดงอาก๋านใดๆ ตี้เป๋นก๋านบ่เอื้อเฟื้อ บ่แสดงอาก๋านตี้บ่บังควรต่อหน้าพระพุทธรูปต๋ามในโบสถ์วิหารลานเจดีย์ อย่างเช่นว่าก๋านได้ไปกอดกั๋น ไปจูบกั๋น ก๋านได้อู้หยาบเนาะ ได้แต่งตั๋วบ่ดีบ่งาม ใส่สั้น ใส่เดี่ยว เอวลอยเข้าไปในวาในวัด อันนี้ถือว่าเป๋นก๋านตี้บ่สมควร ต่อหน้าพระธรรมนี่ เวลาเฮาหันหนังสือสวดมนต์ หันหนังสือธรรมะ หันกัมภีร์เตสน์ ตกอยู่ต๋ามปื๊น ก็สมควรตี้จะเก็บจะยองเอาไว้ขึ้นสู่ตี้สูงเพื่อความปลอดภัย เพราะว่าเฮาก็เคารพต่อพระธรรมหนังสือนั้นเป๋นกำสั่งกำสอนขององค์พระพุทธเจ้า เฮาก็ต้องเคารพ เวลาเฮานอนนี่ โบราณอาจ๋ารย์ถือว่าหนังสือสวดมนต์ก็ต๋าม หนังสือธรรมะก็ต๋าม เมื่อเฮาอัญเจิญไว้บนหัว จะบ่วางไว้ป๋ายตี๋น ก๋านกระทำอย่างอี้ก็ฮ้องว่าเคารพนับถือพระธรรม ต่อหน้าพระสงฆ์ก็คือก๋านได้หันพระสงฆ์ก็คือความเป๋นสิริมงคล ก็จ้วยปูอาสนะเนาะ จ้วยปัด จ้วยกวาด จ้วยอู้จ้วยจ๋า กล่าวปฏิสันถารธรรม ก็จื้อว่าเป๋นมงคล ในประเทศไทยของเฮาก็มีวัฒนธรรมในก๋านต้อนฮับ ก๋านดูแลพระเจ้าพระสงฆ์ ก๋านนับถือพระเจ้าพระสงฆ์ อันนี้ก็ถือว่าเป๋นอันวัฒนธรรมของเฮาตี้เฮาจะต้องกระตำ ถ้าบ้านนอกเฮานี่ นี่บ่เป๋นหยัง แต่ถ้าเข้าไปในเวียงนี่ ศรัทธาญาติโยม บ่าเดี่ยวนี่ตุ๊เจ้าต้องหลบศรัทธานะ บ่ใจ้ว่าศรัทธาหลบตุ๊เจ้าอย่างแต่ก่อน แต่บ่าเดี่ยวนี่เฮาลองเตียวไปนี่ เฮาต้องหลบศรัทธา ถ้าบ่หลบ เฮาก็จะจนน่ะ เขาก็จะจนเฮา เฮาก็จะจนเขาเองอะเนาะ อันนี้คือเคารพต่อปูชนียสถาน อันต่อมาคือเคารพต่อปูชนียบุคคล ก๋านทำความเคารพต่อบุคคลผู้ควรบูชา ก็คือป้อแม่ หรือว่าเป๋นบุคคลตี้จัดว่าเป๋นญาติผู้ใหญ่ในครอบครัว เฮาก็จะต้องหื้อความเคารพ หื้อความสำคัญกับเปิ้น แสดงความเคารพด้วยก๋ายวาจ๋าใจ๋ หื้อสุภาพอ่อนโยน ฮู้จักกาลเทศะ กำว่ากาลเทศะก็หมายถึงว่าเวลาจะอู้ก็ต้องผ่อว่าโอกาสไหนควรจะอู้ บางเตื้อนี่เป๋นเรื่องตี้บ่สมควรจะอู้ พูดต้องให้ถูกเวลา เจรจาต้องให้ถูกอารมณ์ กำว่าเทศะแปลว่าสถานตี้ สถานตี้ใดควรตี้จะอู้หื้อความเคารพ สถานตี้ใดบ่ควรแสดงความเคารพ อย่างเช่นว่าพระสงฆ์บ่นิยมยกมือไหว้กั๋นในเวลาฉันอาหาร อันนี้ฮ้องว่ามีวิจารณญาณในก๋านแสดงความเคารพ ต้องฮู้จักกาลเทศะ ก๋านแสดงความเคารพต่อผู้ใหญ่เป๋นมนต์เสน่ห์ของผู้กระทำ ต้องหมั่นเสกว่าปากหวานตัวอ่อน มือเป๋นหงอนไปไหนไม่อด นี่เป๋นคาถาแสดงความเคารพ เป๋นละอ่อนก็ควรมีสัมมาคารวะต่อผู้ใหญ่ เจ้นว่าจะเดินผ่านก็ต้องขอโต้ษ ขอโอกาส ขออภัย ถ้าหลีกเลี่ยงได้ก็ควรหลีกเลี่ยง ถ้าหากต้องก๋านจะยุบจะหยิบอะหยังตี้อยู่เหนือศีรษะของเปิ้น ก็ต้องใจ๊วิสัยตี้เฮาจะต้องว่า เฮาจะต้องขอโอกาสเปิ้น ขอสุมาเต๊อะ นี่ ขอยุบอันนี้อันกำเน่อครับเน่อ นี่ อันนี้ก็จะเป๋นตี้ฮักตี้ใค่ และแหมอย่างนึ่งก็คือไปมาลาไหว้ ต้านก็จะมีความเมตต๋าเอ็นดูจ้วยเหลือเกื้อกูลเฮา ก็สรุปว่าก๋านแสดงความเคารพต่อศาสนสถาน ต่อบุคคล เป๋นกิริยาตี้เจริญด้วยธรรม ผู้ทำความเคารพจะได้ฮับก๋านยกย่องเกียรติ วันทโก ปฏิวันทนัง ไหว้เขาและจะได้ฮับก๋านไหว้ตอบ ก๋านแสดงความเคารพเป๋นเอกลักษณ์ของสังคมไทย คาระโว เนาะ ก๋านทำความเคารพเป๋นมงคลอันสูงสุด นี่ศรัทธาญาติโยม เอาละศรัทธา เอา เดี๋ยวผ่อเวลาก็มีแหม 10 กว่านาที เอา จะเปิดสายสักกำ กับศรัทธาญาติโยม ป้อออกแม่ออก ป้อน้อยป้อหนาน ศรัทธาต้านสาธุชน อยู่ตางใดก็เนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ เอา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าตี้เบอร์โทรศัพท์ 0865878177 0865878177 เอา อยู่ตางใด เอา อยู่ตี้ไหน ตางใดก็โทรมาเนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นก็ได้ ชัดเจนดี ก็ว่าอันคลื่นเป๋นจาใดก็ศรัทธาญาติโยมก็โทรมาเนาะ เอา โทรมา เอาสายแรกฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โทรจากตางใด จากแม่ปานีฝางเจ้า แม่ปานีเมืองฝาง เจ้า ฟังแล้วม่วนดี เข้าใจ๋ดีเนาะ ก๋านอ่อมน้อมถ่อมตนเนาะ ฟังแล้วก็สามารถนำไปใจ๊ตวยเนาะ เจ้า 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 บางคนเขาว่าอัน ถ้าคนใหญ่ไหว้ละอ่อนมันก็ หาว่าอายุมันจะสั้น มันสั้นก้า เปิ้นก็ต๋ามธรรมดา นี่ความอ่อนน้อมถ่อมตน เฮาเป๋นตั๋วอย่างหื้อละอ่อน ก็ตางตี้ดีก็มันก็ละอ่อนก็จะไหว้เฮาก่อนก่ะเนาะ มันจะได้งามเนาะ แต่ว่า เจ้า ถ้ามันอันจะเป๋นตั๋วอย่างหื้อเขา มันก็บ่เป๋นหยังอะเนาะ เจ้า มันบางคนมันก็อัน มาเป๋นหน่วยติ่งแข็ง มือแข็งไปเหยค่ะ เนาะ บางเตื้อเปิ้นก็อัน เจ้า ถือยศถือศักดิ์เนาะ เปิ้น เจ้า เป๋นผู้นำไป เถิงเปิ้นจะอายุอ่อน แต่เปิ้นเป๋นผู้นำเนี่ย เฮาก็ไหว้เปิ้นก่อน เจ้า มันก็บ่เป๋นหยังอะเนาะ เจ้า แล้วเปิ้นถามว่า อันจะกิ๋นมาไหว้เน่อ อันอายุเปิ้นสิสั้นว่ะ มันเป๋นกำอู้ อันนี้บัดเป๋นกำอู้ เปรียบเทียบบ่ได้เนาะ เจ้า อันนี้อันเปิ้นนับถือเอียกอะ เจ้าก็ว่าเอียกอะเนาะ นั่นนะกะ เจ้า ถ้าคนตี้มันบ่ฮู้ก็ว่า มันเป๋นผีบ้าหรืออะหยังก็ไหว้หมด หันเมินบ่เหลือต่อบ่นั่นเนี่ย ก็อันเขาจะว่าจะใดเฮาก็บ่ใส่ใจ๋อะเนาะ แม่นนะ เจ้า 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 กราบไหว้สานะเจ้า สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า ฮับสายต่อไป เจริญปอน ไหว้สาครับท่านพระครู ท่านอาจารย์ น้องเบล น้องเบล โอ้ จ๋ำได้อยู่กา จ๋ำได้กา น้องเบล หน้าโรงเรียนตาบอดในเมือง ฟังคลื่น 104 วัดฝายหินนะครับผม ชัดเจนดีเนาะ 104 บ่าเดี่ยวนี้ ชัดเจนดี เดี๋ยวก็จะไปก๋านแล้ว เดี๋ยว 9 โมงก็วิ่งมาฟังเปิ้นถ่ายทอด นะกา ถ่ายทอด ถ่ายต่อ อนุโมทนาบุญตวยกั๋นไป อาจ๋ารย์บ่ได้ไปนะ วันตั๊ดวันศีลเนี่ยเนาะ เอ้า วันตั๊ดวันศีลนี่ก็อัน มันไปไหนเนี่ย บ่ตั๊ดนี่ไปกา ตี้เวียงป่าเป้าอะ ตี้เอกเหรอ อาจ๋ารย์นะ บ้านอาจ๋ารย์ อาจ๋ารย์พระครู ถ้าว่างก็ฟังเปิ้นถ่ายทอดก็ได้เนอะ นะกะ อนุโมทนา เอาบุญเอาเสียงเอาเนาะ ว่าเปิ้น ว่าเปิ้นทดลองออกอากาศตั้งแต่ตะวาเนาะ ตะวาได้ฟังอยู่ก้า ได้ฟังอยู่ ครับ ครับ หื้อกำลังใจ๋ต้านเน่อ สาธุโมทนา เอาไว้สาครับผม 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า แม่จันติ๊บ เจ้า ฟังตั้งแต่เจ๊าเจ้า โอ้ จบดีจบงามนะเจ้า จบแล้ว อวสานแล้ว จบ แล้วเจ้า ก้อยฟังเรื่องใหม่ เจ้า อันนี้ฟัง 104 ก่ะ ในเวียง เจ้า ตั้งเสาใหม่นี่แหละเจ้า เนาะ 104 ก็ชัดเจนดีละเนาะ เจ้า ต้านพระครูอยู่ปู๊นก็ชัดแจ๋วเลยเจ้า เนาะ เนาะ ชัดเจนดี เจ้า สาธุ ใจ๋ต้านพระครูนะเจ้า ไหว้ สาเจ้า สาธุโมทนา เอา ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพรเน่อ แม่สุแก้ว ต้านพระครู เจ้า เจ้า คำหยาดฟ้า 16 ผูก จบบริบูรณ์แล้วเนาะ จบบริบูรณ์แล้ว เจ้า ติดต๋ามตลอดเด้อต้านพระครูเด้อ สาธุโมทนา เจ้า กราบไหว้สา บุญฮักษา สา ธุเจ้า เจ้า เอา ฮับแถมสายขึ้นได้ห้าสาย เอา เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากแม่ย่อย อำเภอสันทรายเจ้า แม่ย่อยเนาะ เจ้า บ้านแม่ย่อย เออ สันทรายแม่ย่อยเนี่ยเนาะ เจ้า ฟังเข้าใจ๋ดีเจ้า เข้าใจ๋ดี ฟังแต่เจ๊าละกา ฟังแต่เจ๊าแล้วเจ้า แล้วก็ 3 แล้วเจ้า เอา หมดตี 3 แล้ว ฟังเป๋นประจ๋ำอะเจ้า สาธุเน่อ เป๋นกู้เป๋นกีม สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า บุญฮักษา เจ้า เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ขออนุญาตยกหูก่อนเน่อ เวลาก็เป๋นอัน ปอเวลาแล้วก็เหลือเวลาแถมน้อยเดียวเนาะ เดี๋ยวเวลาก็ไล่หลังมานี่แล้ว ก็ขออนุญาตยกหูก่อน ศรัทธาญาติโยมตี้โทรมาแจ้งผลก๋านฮับฟัง ก็สายแรกจากแม่ปราณีฝาง สายตี้สองจากน้องเบล สายตี้สามจากแม่จันติ๊บ วัดเกตการาม สายตี้สี่แม่สุแก้ว ศรีเตี้ย ศรีลาภรณ์ บ้านโฮ่ง สายสุดท้ายสายตี้ห้าจากบ้านแม่ย่อย สันทราย ก็ได้แจ้งผลก๋านฮับฟังก็ชัดเจนดี ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านเนาะ ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังยังรายก๋านมรดกธรรมปื๊นบ้านล้านนากับต๋นตั๋วแห่งอาตมาภาพ พระครูสังฆรักษ์ ธนอัตรัตนสิริ ก็ได้นำเอารายก๋านเนาะ มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน เป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาที ไปจ๋นเถิงตี 4:50 กว่านาทีโดยประมาณ ก็ถือว่าอยู่ตวยกั๋นประมาณ 1 ชั่วโมงเกิ่ง ก็ปอดี ปอดีสำหรับก๋านเตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ก็วันนี้ศรัทธาญาติโยม เป๋นวันพระวันศีล เป๋นวันธรรมสวนะ ก็เป๋นวันพระ แล้วก็ตรงกับวันแม่แห่งชาติตวย ก็ประจวบเหมาะกั๋นปอดี ก็ศรัทธาญาติโยมจะใส่บาตรทำบุญตักบาตรตานขันข้าวหาแม่หาบุพการีเนาะ ระลึกเถิงคุณเปิ้น หากว่าแม่ได้เสี้ยงจีวิตไปเมินนานเต้าใด เฮาก็บ่ฮู้เนาะว่าเปิ้นไปเกิดแล้วกา บ่ไปเกิดแล้วกา แต่เฮาก็ได้สนองคุณเปิ้น ก็คือได้ตานขันข้าวขันน้ำ ใส่บาตรหยาดปกอุทิศส่วนบุญส่วนกุศลไปหื้อเปิ้น แล้วก็ศรัทธาญาติโยมตี้จะเดินตางไปร่วมงานตี้วัด ป่าจัน หรือว่าวัดดอนจัน อำเภอเวียงป่าเป้า วัดของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดบ้านเกิด เปิ้นจะบรรจุพระบรมสารีริกธาตุ ก็ศรัทธาญาติโยมก็เดินตางไปด้วยความสวัสดิภาพเนาะ ด้วยความสวัสดิภาพ ส่วนอาตมาภาพวันนี้ก็มันเป๋นวันพระวันศีลนะ ศรัทธาญาติโยมก็ได้อยู่กับศรัทธา แล้วก็ได้ วันนี้ก็จะได้ไปเตสน์ธรรมตี้วัดม่อนฤๅษีเนาะ วันนี้นะ วันนี้เวลาบ่าย 2 โมง จะได้ไปเตสน์น้ำเตสน์ธรรมตี้วัดม่อนฤๅษี ในเมตตาธรรมของหลวงป้อพระครูสุเมธธรรมเสวีได้นิมนต์ ได้ไปเตสน์ธรรมหื้อศรัทธาวัดปากตางสามัคคีม่อนฤๅษีได้สดับฮับฟังกั๋น ก็ใผอยู่ตางปู๊นจะปะจะปบก็เจริญปอนเนาะ ไปปะกั๋นตี้วัดม่อนฤๅษีเวลาบ่าย 2 โมงในวันนี้ ก็วันนี้ก็ปอสมควรแต่กาลเวลา ก็ขอลาจากศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่ง